이번에는 소금이 매콤하고 달달했어요 소금과 달콤하고 달콤한 맛이에요 저처럼 달콤하고 달콤하고 맛있어요 이렇게 달콤한 맛이에요 바삭바삭 달콤한 맛 고소함 바삭바삭 한입 마시멜로우 제사장은 달콤하고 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 짭조름하고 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 짭조름이 좋습니다 동그랗게 더 잘 어울려요 칼칼칼 치즈볼 너무 맛있죠? 잘 먹으면 좋겠어요 진짜 맛있어 너무 맛있어 조금 더 맛있었어요 어흐 시원한 식감이 너무 좋아요 오늘의 영상은 또 다른 영상에서 만나요? 영상은 영상에서 만나요!